Hey guys, welcome back to Stacey Reacts, and I'm your host Stacey. Yes, welcome back, you guys. How are you doing today? I hope all is well with you guys. I hope you guys are having an amazing day. So today we're going to be watching and reacting to This Love Doesn't Have Long Beans episode 4, the continuation of episode 3 with the kiss between Om and Juan up at the plant, the greenhouse garden on the third level of his restaurant. So yeah. And then we need to figure out what's going on with, what's that boy name? Oh, Otto. Who he working for and stuff like that. But before we get into it, hey to all my new subscribers, old subscribers, returning subscribers, non-subscribers, Patreon supporters, old and new, fam, brother, cousin, sister, whatever have you made. Hey, hi, how y'all doing? What's good? What's popping? Welcome all new subscribers. Welcome back to the old ones. I hope you guys are taking care of yourself. I hope you guys are enjoying your summer. Hope you guys are staying dry and warm. If not warm, at least cool. Make sure you guys are drinking your water or your electrolytes, whatever the case may be. Okay. So yeah, make sure you guys like the video, like all of the other content that I put it out. Make sure you guys subscribe to the channel. Check out the description box. That's where everything is. The link to all of the stuff. Follow me on all social media platforms. That will be in the description box. Also, join the Patreon. It is $3 a month. And share the videos with your families and friends. Check the community tab. Make sure you guys have your notifications turned on. And let's go ahead and get right into it. Because, yeah, I want to see what's gonna transpire after this kiss, if he kissed him, if he didn't kiss him. It's just a lot. Alrighty, if you guys are ready like I'm ready to get into it, then let's go, and I guess I'll see you guys at the recap already. Let's go. Child, the way he played with that basil on his mouth. He gonna pull back. Oh. Knew it. Knew it. Please tell me you're still hung up on your ex. I'm done. Child, he just left you high and dry. Yes, what the hell happened? Oh shit. Now he gotta make himself a little liquor. not a little liquor. He got a thing. Oh, he baking dessert? ไปใส่ไว้ในเมนูร้านได้ไหมคะข้าวสวยว่าต้องขายดีแน่ๆไม่พี่จะทำเมนูนี้ให้กับข้าวสวยคนเดียวพี่ไม่ใช่เชฟของหวานแต่ว่าพี่จะทำของหวานให้กับคนพิเศษของพี่เท่านั้นเข้าใจไหมคะพี่อบน่ารักที่สุดเลยค่ะ ถ้าถึงจูบได้เนี่ยก็ต้องมีรู้สึกบ้างแหละเขาอาจจะหยอกกูเล่นก็ได้เชฟโอบเนี่ยเขาจะหวั่นไหวกับมึงหรือเปล่ากูไม่รู้นะแต่มึงเนี่ยยังไงอยู่นะไอ้วานนี่มึงแอบหวั่นไหวกับเชฟโอบไหมเนี่ย Yes he was waiting and anticipating for that kiss ยังไง
แค่วาวุ่นกูไม่อยากถูกปั่นหัวก็เท่านั้นแหละกูไม่ได้รู้สึกอะไรกับเชฟแม่นั่นหรอกแต่ถ้าเป็นอย่างนั้นจริงๆเนี่ยมันก็ดีป่าววะถ้าเชฟโอเนี่ยเกิดวันไหวกับมึงมึงก็จะได้ผลประโยชน์ไงเพราะว่ามึงนี่ชุนนาจะเซอร์ฮัมดองฟอร์เฟย์กับไอ้คุณเมทัศน์อะไรนั่นน่ะสำเร็จง่ายขึ้นแต่กูบอกไว้ก่อนนะถ้ามึงวันไหวเนี่ยเรื่องนี้จบไม่สวยแน่You need to let her go. For real. Damn, did you break the dish? Oh. I'm about to say. All that fucking hard work you just did, and you wasting food in this world? Don't avoid him, okay? กฎของร้านคือห้ามกลับเกิน 4 ทุ่ม He has shit to think about. คุณไม่กลัวโดนตัดคะแนนหรือไง At this point, เชฟอยากทำอะไรก็ทำเถอะครับ Exactly. คุณโกรธผมเหรอMad, he's just confused. เปล่าครับแค่มันหงุดหงิด Exactly. ผมไม่ชอบอะไรที่มันไม่ชัดเจน Right. ผมถามตรงๆนะเรื่องของเราที่ดาดฟ้าเชฟคิดยังไงกันแน่ He don't even know.คนก็คิดซะว่ามันไม่มีอะไรเกิดขึ้นแล้วกัน That's impossible. It happened. ก็ได้ครับตามนั้นไม่มีอะไรเกิดขึ้นก็ไม่มีหวังว่าเชฟจะทำตามที่ตัวเองพูดนะครับเพื่อนในร้านนี้เป็นคะแนนทั้งหมดวันนี้ใครอยากจะลองสเตชันไหนบ้างไหมผมขออยู่สเตชันผักครับผมมั่นใจสเตชันนี้ที่สุดผมขออยู่สเตชันทอดครับผมอยากลองทอดดูอีกครั้งครับผมอาสาไปเสิร์ฟเองดีไหมครับเชฟเผื่อปาวานจะได้ลองเข้าครัวบ้างว่าไงล่ะคนที่เคยเสิร์ฟอยากลองเข้ามาทำงานในครัวบ้างไหมอยากครับแต่คิดอีกทีไม่ดีกว่าโอ้ผมทำงานข้างนอกน่าจะดีกับทุกคนที่สุดเชี่ยดามสเตชันผัดปั้นสิบอยู่สเตชันทอดสูตรเกลือสเตชันล้างเดียวงานตามนี้แยกไปทำงานครับเชฟ I'm done Clue What's the problem ประวันเป็นไรหรือเปล่าที่เห็นตึงๆกับเชฟเนี่ยเพราะโดนเชฟจับได้ว่าเมื่อคืนกลับดึกใช่ไหมเราเห็นกว่าประวันจะกลับเข้าห้องก็เที่ยงคืนแล้วอ่ะ Damn why you still เรื่องอื่นอ๋อไม่มีอะไรก็ดีแล้วถ้าเชฟจะปากจับไปบ้างก็ทำใจเถอะ I'm not gonna be with nothing เชฟโอมเนี่ยเป็นคนทำอะไรไม่คิดจริงใช่ไหมนอกจากนายแล้วอ่ะใครอยู่กับเชฟได้บ้างทำไมจะไม่มีเห็นนิสัยแบบนี้นะเชฟโอมฮอตมากแถมยังเคยมีแฟนเป็นตัวเป็นตนด้วยฮะจริงอ่ะร้านเก่าเชฟโอ๊กชื่อคุณข้าวสวยคบกันตั้งนานเกือบแต่งงานกันอยู่แล้วแต่ไม่รู้ทำไมอยู่ๆคุณข้าวสวยก็ตัดสินใจไปเรียนต่อเมืองนอกอ่ะหายจากร้านนี้ไปเลยเชฟโอ๊กก็เลยหมดแพชชั่นแล้วก็จะยกร้านนี้ให้คนอื่นอ่ะยังคงรักกันมากสินะโอ้แกดูดิของตกแต่งในร้านเนี้ยคุณข้าวสวยก็ช่วยเชฟตกแต่งถ้าลืมคนรักเก่าได้เชฟคงเปลี่ยนของตกแต่งพวกเนี้ยไปนานแล้วนี่เชฟมูฟออนไม่ได้ Exactly เป็นแบบเนี้ยเพราะงั้นเชฟคงไม่คิดจะมีคนใหม่เร็วๆนี้หรอกอ
I'm done with her. Please do not fuck up these people's food. What are you doing? วันนี้เชฟดูแปลกๆเนาะปกติเชฟเมอร์แบบนี้ที่ไหนอะแถมดูระเบิดจะลงตลอดเวลาด้วยพอโต้อะอยู่ใกล้เชฟสุดระวังด้วยอะไม่มีอะไรทำหรอจะไปไหนก็ไปไป He's trying to warn you. You over here trying to pay attention and copy his ass. Bitch.That's a fucking mess. You trying to steal his steak. เชฟทำซอสผัดกะเพราอยู่เหรอครับใช่เป็นซอสสูตรพิเศษของผมเองแล้วเทคนิคนี้เขาเรียกว่าอะไรครับใช้อะไรบ้างก็ผัดพริกกับกระเทียมให้มันหอมก่อนกระเทียมนี่เชฟต้องผัดนานแค่ไหนครับ Boy ถ้าจะถามขนาดนี้วันหลังมาโทรศัพท์มาถ่ายคลิปเลยไหม Exactly เมนูต่อไปไป He been doing thatHe been doing that. อะไรวะข้าวข้าว You not bring the rice. Bullshit. เจ๊บูมาทานด้วยกันเลยครับเดี๋ยวผมตักข้าวให้เออเอาดิมาเลยครับมามาเฮ้ยประวันไปไหนอ่ะเราอิ่มแล้วอ่ะเดี๋ยวเราเตรียมของรอบต่อไปให้นะอ่ะไปเดี๋ยวไอ้เกลือรูเมทแกมันจะทำตัวน่ารำคาญแบบนี้ทั้งวันปะ Really จริงใช่ว่าผมไปทำอะไรกับไอ้ประวานมันไม่คืนหรือเปล่า Yes he did เปล่าดิ Stop lying ถ้าชีไม่ได้ทำอะไรก็คงไม่มีเรื่องอะไรให้ประวานต้องโมโหนี่ครับมันคงมีเรื่องคนหงิดใจเฉยใช่ไม่ต้องมาสนใจมันหรอกครับกินข้าวกันดีกว่ากินข้าวเดี๋ยวเรื่องประวานผมช่วยดูแลให้เองOnce you got them headphones and you paying attention to what is thing we already somebody already gonna see what you doingSo who is watching you? Who's that, Kuh? Or who's that? Oh, that boy. Oh, can you come back? Oh. I don't know why you like to call his name when he doing shit. You need to be paying attention. What are you doing? What are you doing? Why do you like to ask? Why do you like to ask?นายเครียดเรื่องการทดสอบใหญ่ขนาดนั้นเลยเหรอเราเห็นออโต้จดอะไรอยู่ตลอดเวลาเลยอะ Why do you like to ask questions when you do shit? Why can't you just be silent? Sneak up on motherfuckers and see what they doing. นี่เนี่ยเป็นพวกงานที่เราเคยถ่ายไว้เป็นไอเดียแล้วก็บางภาพอะนะเราหามาจากในเน็ตดูพวกเนี้ยก็มีไอเดียใหม่ๆแล้วนี่นายเอาการบ้านที่เตรียมตัวไว้ให้คู่แข่งดูเนี่ยนะไม่เห็นเป็นไรเลยป่ะเราเห็นนายเครียดอยู่อ่ะก็เลยอยากช่วยหาทางออกให้แต่เราไม่ได้ของไงนายช่วยเลิกจับตาดูเราสักทีเถอะแค่ต้องอยู่ร่วมห้องกับคนอื่นน่ะเราก็รู้สึกอึดอัดมากพอแล้ว Bitch Don't get mad at him cause your dumbass got caught And you goofy motherfucker Stop calling his name Can't you just be secretive and just look what he doingLike, damn, if you're gonna try and be an ops, be an ops properly. What's that? Oh, no, I'm not being his assistant. Nah. Bullshit. Be some. Nah,
Now you know good and damn well that shit ain't heavy. Oh, he's sharing a room with somebody. ถือว่ามาทำเพื่ออนาคตของตัวเองไปเจ The bullshit. พวกผมไม่ใช้อะไรใช่ไหมพวกเครื่องไม้ค้ำเลยเนี่ยแต่ถ้าคุณเมทัศน์ไม่ยอมฝึกกายภาพอาการก็จะไม่ดีขึ้นนะครับผมบอกว่าไงผมยอมจ่ายเท่าไหร่ก็ได้แต่หมอต้องช่วยเอาให้ผมหายเร็วที่สุดโดยไม่ใช้ไม้พวกนี้หมอให้รู้ว่าผมมีธุรกิจหลายพันล้านที่ต้องดูแล so? จากโรงพยาบาลได้พวกนี้ไม่มีเลยแต่ว่าคุณเพิ่งผ่าตัดนะครับงั้นผมเปลี่ยนโรงพยาบาลแบบนั้นก็จะดีกว่าเสียเวลาให้คนแบบคุณOh, like you. ขอโทษนะครับแต่คุณช่วยพูดจาดีๆกับคนอื่นเขาได้ไหมคิดว่ามีเงินพอจะถมที่ Exactly. Money don't do shit. นี่คุณอีกแล้วอ่ะ Oh yeah. เลขาผมส่งเรื่องคอมเพลนคุณไปแล้วไม่ใช่หรอทำไมคุณถึงโผล่มาที่จริงผมก็ตั้งใจมาขอโทษคุณนั่นแหละแต่พอเห็นคุณปฏิบัติกับคนอื่นเขาแบบนี้เปลี่ยนใจแล้วแล้วถ้าคุณอยากจะฟ้องเรื่องการทำงานของผมอีกเชิญครับนี่คุณคุณเจ็บแบบนี้อย่าเพิ่งขยับตัวเลยดีกว่าครับคุณน่ะควรจะทำตามที่หมอเขาสั่งก็คือนอนพักแล้วก็ไม่ต้องสนใจเรื่องดูแลธุรกิจอะไรของคุณ Exactly แล้วผมขอแนะนำอะไรคุณอยากหนึ่งนะคุณน่ะควรจะมีใครสักคนมาเฝ้าดูแลคุณบ้างถ้าคุณไม่เอาแต่ใช้นิสัยแย่ๆแบบนี้กับคนอื่นอู้Hey. Piss his ass off. You need to figure out why nobody don't want to be around your ass, goofy. อาหารไม่ถูกปากใช่ไหมครับเดี๋ยวผมจะสั่งให้ร้านประจำปรับสูตรแล้วส่งมาให้นะครับ Leave it alone. ไม่ต้องอ่ะผมไม่หิวเดี๋ยวคุณทำเรื่องออกจากโรงพยาบาลตรงนี้ได้เลยนะYou can't leave the hospital. Where are you going? เราเรื่องแผนกายภาพที่คุณหมอแนะนำแล้วครับผมมีที่ในใจอยู่แล้ว Oh bullshit! You're not staying with him. คุณไปติดต่อให้ด้วยกัน You're not staying with JJ. I tell you, you're fucking dead. แล้วผมขอแนะนำอะไรคุณอย่างหนึ่งเลยนะคุณเนี่ยควรจะมีใครสักคนมาเฝ้าดูแลคุณบ้าง Nope. Nope.Damn, buddy, you still didn't even eat yet? Ooh. Clearly, you know your greedy ass, your stomach be bumbling. ถ้ากลางวันไม่กินข้าวเนี่ยกลางคืนจะเป็นลมเอาได้ง่ายๆนะ Exactly. ปกติเชฟก็ไม่ควรทำกับข้าวผมกินครับนี่เชฟทำกับข้าวผมกินในฐานะอะไรก็ในฐานะเจ้านายนี่แหละจะกินหรือไม่กินExactly you know your goofy ass wanna eat big bag scarf that shit downHe lost in the forest. He was hangry. Dead. Exactly. ซึ่งถ้ามันเป็นแบบนั้นเนี่ยผมจะถือว่าดีมากแต่ผมต้องบอกพี่ไว้ก่อนว่าถ้าพี่ยังลืมรักเก่าของพี่ไม่ได้เนี่ย
นี่ไม่ต้องไปง้อเขาหรอกเดี๋ยวไม่ได้เกิดปัญหาตามมาทีหลัง It is right now ต้องแน่ใจตัวเองก่อนแล้วถ้าสมมติว่ากูแน่ใจตัวเองเนี่ยกูต้องทำไงต่อวะก็ let's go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  แล้วก็ปีโกดูเกเตอร์เดินหน้าง้อเดินหน้าจีบไปเลยพี่รออะไรครับ really pit bay let's go let's go let's go really pit bay what go let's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  go hello come on bitch if you wanna be nosy I'm telling you right the fuck now you better be quick dash with that shit be quick with this shit Chia แล้วเทคนิคนี้เขาเรียกว่าอะไรครับใช้อะไรบ้างทำอะไรอ่ะเจออะไรอยู่หรอจุดไว้หมดเลยวะเนี่ย Yes Boy I'm telling youOkay, hurry up. Boy, if you don't. He's coming. เข้า The fuck?If you were really that self-conscious about what it is that you were doing, you should have took the shit with you. But now he knows. เพราะไม่มีพื้นที่สำหรับความผิดพลาดในครัวนี้มีเวลาให้15นาทีพร้อมแล้วเริ่มได้ครับเชฟว้าทำสติมึงทำได้Damn. Hey. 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 Otto, turn on it. Oh well, Otto's not doing that shit for you. Otto is for himself.Teamwork make the dream work, baby. Teamwork make the dream work. แค่นี้น่าจะพอทำไข่ดาวนะขอบคุณนะเมื่อวานขอบคุณนะเกลือ Okay, shit. That's what it means to be a teammate. ทีนี้ไข่ดีใช้ได้เลยเนี่ยพี่สมกับเป็นเด็ก Y'all already see how Otto is.The fuck? Otto is for himself. And you can't work with somebody who is for themselves, especially not in this type of business. That's a selfish motherfucker right there. I'm done. Mm.
คุณทำของทอดได้ดีนะเสียแต่ว่าไข่ดาวมันเล็กไปนิดนึงแต่ผมชอบการจัดการนะครับ really ระดับที่สวยงามมากโอเคส่วนเรื่องไข่ผมคิดว่าพวกคุณแก้ปัญหากันได้ดีนะครับ exactly เชฟอ้าวพี่ไม่คอมเมนต์เหรอพี่ no ไปจบละสำหรับผมนะอาหารจานนี้ถือว่ารสชาติโอเคนะครับ the fuck งั้นผมจะประกาศเลยแล้วกันคนที่จะถูกคัดออกในวันนี้ก็คือExactly, bitch. Cause he know his style of food. Cause he knows his style of food. ทั้งไข่ดาวตรงตามโจทย์เชฟตัดสินแบบนี้ได้ไงตอนนี้ปั้นสิบลำบากคุณทำอะไรอยู่ก็ผมตั้งใจทำจานของผมไงครับก็ถูกของคุณแต่งานในครัวมาทำคนเดียวไม่ได้หรอกนะถ้าคนหนึ่งพลาดอีกคนหนึ่งต้องพร้อมช่วยเหลือทันที Exactly. ร้านมันก็ไปไม่รอดบอกแล้วไงผมเก็บคะแนนจากทุกอย่างExactly. แล้วอีกอย่างนะผมไม่มีทางให้คนของไอเมทัศเข้ารอบไปได้หรอกคนของเมทัศนี่เชฟกล่าวหาผมเนี่ยนะคุณทำตัวลับๆล่อๆออกไปคุยโทรศัพท์ทุกคืนคิดว่าจะล่อสายตาผมไปได้หรอบอกแล้วไงทุกอย่างที่เกิดขึ้นในร้านนี้ผมรู้หมดแต่เชฟไม่มีหลักฐานนะครับเราออโต้จะอธิบายอย่างนี้ว่าไง exactly นี่มันไม่ใช่การเตรียมสอบแล้วนะออโต้มันเหมือนกำลังหาข้อมูลอะไรอยู่เลยอะ hey ปันสิบส่งมานี่เลยเฮ้ยพี่นี่มันสูตรร้านพี่ทั้งหมดเลยนะราคาต้นทุนเบอร์ซัพพลายเออร์ด้วยพี่มีอะไรจะแก้ตัวไหมก็ผมไม่ได้เป็นคนของเมทัศจริงๆแล้วคนจะให้ผมโอเค even if you're not you working for somebody else เอาจริงๆบ้านผมเองก็เปิดร้านอาหารครับจะเป็นร้านอาหารจีนตอนนี้ร้านผมก็กำลังจะเจ๊งผมเลยต้องดิ้นรนหาทางรอดให้กับร้านFrom stealing his food, his thing. ผมเลยคิดว่าถ้าผมมาเรียนรู้และจดสูตรกะเพราของเชฟมันสามารถต่อยอดร้านผมได้และอาจจะทำให้ลูกค้าของผมกลับมามากขึ้นก็แค่นั้นเองแล้วที่ออกมาคุยโทรศัพท์ทุกคืนคุณจะอธิบายยังไงก็ผมคุยกับแม่ Show me. Show me. ถ้าเชฟไม่เชื่อผมไม่เชฟดูก็ได้ครับโอเคI don't give two fucks You over here stealing his shit Otto มีอะไรหรือเปล่าลูกโทรมาทำไมวันนี้แข่งทดสอบไม่ใช่เหรอแล้วเป็นยังไงบ้างผมตกรอบแล้วครับแม่ผมขอโทษนะครับไม่เป็นไรลูกแพ้ก็ช่างมันกลับบ้านเรานะลูกเนาะได้ครับแม่ผมจะรีบกลับครับI don't give two fucks. You've been sneaking around and getting his recipes. ถึงผมจะมีเจตนาที่แอบแฝงอยู่บ้างแต่ผมก็ไม่เคยคิดร้ายกับร้านของเชฟหรอกนะครับและผมเองก็ยืนยันได้ว่าไม่ใช่เป็นคนของเมทัศแน่นอนและอีกอย่างผมก็ไม่ได้อยากได้ร้านของเชฟอยู่แล้ว Really?และผมก็ไม่เคยคิดจะเอาร้านเชฟไปด้วย
You brought it upon yourself. You ain't going nowhere. In fact, put your shit right back up that goddamn steps. Now. Absolute. แต่ไม่ได้ให้คุณไปลอกสูตรทั้งหมดหรอกนะผมเชื่อว่าคุณเก่งคุณจะต้องหาจุดเด่นของร้านคุณได้แน่นอนแต่คุณต้องเชื่อมั่นในตัวเองมากกว่านี้แล้วเมื่อไหร่ที่ต้องการคนชิมคุณโทรหาผมได้ตลอดโอเค so he really let him go okay ขอบคุณครับเชฟถ้าผมคิดเมนูใหม่ที่ร้านผมเสร็จเนี่ยผมจะกลับมาชวนทุกคนไปกินนะพวกนายด้วยนะโอเคไปแน่นอนเออคุณชิโนบีเดียร์บิ๊กแบ๊กเอา5ดาวไปเลยไว้เจอกันนะเจอกันนะรีบทำให้เสร็จแล้วไปละบาย okay I'm glad you kept your word I do not like the way he dressed he dressed like some damn old เดี๋ยววันนี้เราจะมาทำกายภาพกันทั้งหมด45นาทีนะครับก่อนอื่นเลยเนี่ยรบกวนคุณเมทัศช่วยเปลี่ยนเสื้อผ้าเป็นชุดสบายๆกว่านี้หน่อยนะครับExactly. นี่ไม่สบายตรงไหน It's not comfortable. ชุดสบายที่สุดของผมแล้วเอาเป็นชุดออกกำลังกายก็ได้ครับขอโทษนะครับคุณแม่บ้านเดี๋ยวช่วยหยิบชุดออกกำลังกายของคุณเมทัศมาให้ผมสักชุดหนึ่งนะครับเดี๋ยวผมช่วยเปลี่ยนให้เองค่ะขอบคุณนะครับ ขออนุญาตเปลี่ยนให้นะครับคุณเมทัศเสื้อผ้าลักษณะนี้เนี่ยผมทำงานไม่ได้ช่วยปลดกระดุมให้ด้วยครับผมไม่คิดว่าคุณจะมาทำกายภาพถึงที่นี่จริงๆนะเห็นไหมว่าไม่มีอะไรที่เงินซื้อไม่ได้ Really? That's what you think? ผมไม่ได้มาที่นี่เพราะเงิน Exactly ผมแค่มาทำตามหน้าที่ผมไม่อยากให้ใครคนอื่นต้องมาเดือดร้อนเพราะแค่คุณเนี่ยมีปัญหากับผมDamn, how many shit he got on? When we gonna say he fall? He falling hard, okay? คุณเป็นแบบนี้บ่อยอ่ะทำในสิ่งที่ตัวเองไม่ได้ประโยชน์อะไรเพื่อคนอื่นอย่างตอนที่ไปเฝ้าผมเหมือนกันคุณต้องการอะไรต้องการเงินจากผม Boy is not about the money. อะไรที่ทำให้คุณคิดแบบนั้นผมเนี่ยดูอยากได้อะไรจากคุณมากเลยหรอผมไม่เข้าใจอ่ะก็ในเมื่อสิ่งที่คุณทำไม่ได้ประโยชน์อะไรกับตัวคุณแล้วคุณจะทำทำไม Pity ตอนนี้คุณยังไม่ต้องเข้าใจหรอก Pity เอาไว้เดี๋ยวคุณเข้าใจเองครับ Jesus Lord We seeWe absolutely see. Man, I swear you love to annoy his soul. Baby, when I say they're fighting for each other. ตึงไหมครับ นิดนึงอ่ะอันนี้เป็นการวอร์มนะครับคุณเบาๆ Not you falling for him and he falling for you harder ชาวโอเคฝืนหน่อยนะครับวิI'm trying to figure out what is you chin it in doing. ไหนผมช่วยอยู่มั้ยคุณเบาๆสิ
จ็บรู้แล้วนะโอเคค่อยๆนะครับขอนะครับโอ้ยคุณNot the intrusive thoughts. เป็นยังไงบ้างครับโอ้ก็ปวดอยู่อ่ะอือหือ Not the intrusive thoughts. โอ้ยคุณ Is he leaning in for a kiss? Child.I'm done with y'all motherfuckers today. We finally getting our boo. มันแม่นเกินไปคุณ Our Garfield and Dennis. แบบนี้ครับดีคุณจะได้หายไวๆแล้วทำไมต้องทำให้ผมอ่ะก็วันๆคุณจะได้อารมณ์ดีไงคุณน่ะจะได้เลิกทำตัวหงุดหงิดใส่คนอื่นเขาบ้างจะบอกให้นะว่าจิตใจเนี่ยมันส่งผลกับร่างกายนะคุณ That is so ยิ่งคุณเครียดร่างกายคุณก็จะฟื้นตัวได้ช้าอือหือคุณดูเหมือนจะเกลียดผม Oh, absolutely. แต่ทุกครั้งที่เจอก็ทำให้ผมใจสั่นไม่หยุดเลยนะไม่ใจสั่นด้วยความโมโหก็ใจสั่นเพราะอย่างอื่น You like him เป็นนักกายภาพหัวใจหรือเปล่าเผลอเจออะไรครับคุณลูกค้า ถ้าคุณอยากให้ผมอยู่เป็นเพื่อนเนี่ยก็นั่งเงียบๆแล้วก็รีบตั้งใจทำกายภาพให้หาย ผมจะได้ทางใครทางมันสักที Hell no ตอนแรกก็อยากรีบผ่านนะแต่ตอนนี้ไม่ค่อยเท่าไหร่แล้วล่ะฝากตัวด้วยแบบระยะยาวๆนะครับคุณหมอเจเจโอ้นี่ผมบอกกี่รอบแล้วว่าผมไม่ใช่หมอผมเป็นนักกายภาพได้ครับคุณนักกายภาพเจเจ I hope your cooking skills are better Oh they did thatนี่คุณคิดสูตรเองเหรอหรือว่าไปเอาสูตรมาจากไหนแม่ผมเคยทำเมนูนี้ให้กินผมจำได้แต่รสชาติผมไม่รู้ว่าแม่ใส่อะไรลงไปบ้างผมเลยพยายามลองแกะสูตรจากรสชาติผมเคยกินดูจนออกมาเป็นจานนี้ครับกะเพราเนื้อแด่คนที่ฉันรักโอ้โอ้ Did you just say loveชื่อเมนูนี้ให้แม่ครับอาจจะไม่อร่อยเท่ารสชาติกะเพราที่เชฟทำแต่หวังว่ามันจะไม่แย่เกินไปนะครับ You had a little bit of principle and then he took it back ไม่อร่อยครับอร่อยดีนี่อะไรครับพาผมมากินขนมเหรอไม่ใช่ขนมหรอกเรียกว่าเป็นของหวานชนิดนึงแล้วกันคุณจะกินไหมเอาสิครับชอบอยู่แล้วเนี่ย Of course Big Bag don't like food ว่าแต่เชฟทำของหวานได้ด้วยเหรอครับ Yes ในเมนูที่ร้านก็ไม่เห็นมีของหวานเลยนี่ He don't make them for people อันนี้อะไรครับอันนี้เรียกว่ากลานิต้าคุณลองกินดูสิอร่อยเชฟทำไมเชฟไม่ทำขายอ่ะผมไม่ทำขายหรอกเมนูนี้มันเป็นเมนูพิเศษหรือว่าผมไม่ใช่คนแรกที่เชฟพามากินกานิต้าในนี่ถึงชั้น3ใช่ไหมครับ Nope ใช่คุณไม่ใช่คนแรก Exactly ผมทำให้แค่กับแฟนเก่าเขาเป็นลูกสาวของอาจารย์ที่ผมนับถือแต่ว่าตั้งแต่เลิกกันไปเนี่ยผมก็ไม่ได้ทำของหวานอีกเลยผมทำของหวานให้แค่กับเขาคนเดียวแล้วมาบอกผมทำไม Now he getting jealous
Not he getting jealous. Not he getting jealous. แต่คุณทำให้ผมอยากกลับมาทำกลานิต้าอีกครั้งแต่เป็นรสชาติใหม่ Internal Summer รสชาติของฤดูร้อนที่หน้าตาเหมือนกับคุณโอ้Y'all know in the close proximity, does he still smell like basil? I'm trying to figure it out. With y'all being this close, does he still smell like basil? You want to bite him now? Oh, child. Exactly. Shit on the fucking counter, baby. Oh, we doing this for real. Make sure y'all wipe the counter down with some bleach and some cleaning shit. Yes, Lord. Y'all, and that was the end of episode 4 of This Love Doesn't Have Long Been. Jesus, Father God. Oh my God. Okay, so Otto left the scene because the truth ended up coming out, you know. He wasn't helpful in the kitchen. He thought about himself, you know. and then on top of that, even though he wasn't with one of Nessa, I thought he was, you know, my dad. But, you know, even though he not one of Nessa, he was over here still stealing recipes and stuff from Ob. And so he got caught out. What's his name? Pub. Pub end up taking pictures and shit and, you know, exposing his ass. Okay? Because, look, okay? You're not about to do all this type of fucks and foolishness. Just because your family business is, you know, going down the drain, you should have been able to find inspiration. Like, come on. But whatever. So that happened. The rooftop scene. He didn't kiss him because I guess he was confused. He couldn't get over his ex, Cal. And so that left Juan in a difficult position because he thought there was something there. And you know, Juan likes Ob, but you know, Ob felt harder for Juan, and shit like that. And then when they were discussing it, he said, basically act like nothing happened. That did not sit too well with Juan. It will not sit too well with me because you're not about to tell me to act like nothing happened when something did happen. You know, how we feel about each other, you know? Okay. And then JJ is working with Metas because after that, you know, defending himself and, you know, defending the workers,
after how Meadow was treating all these people. He told his ass off. He read him to the guard, okay? Read him for filth. Like, you're not about to be disrespecting these workers just because you want to be, get back to your business. Bitch, the business will be there. You? No. Okay? And then we found out that, his parents, and his little sister, they end up dying in a car accident and shit like that. So it's just him and the secretary, which, you know, the secretary is not there. He have a life of his own, whatever case may be. But yeah, that happened. And so now JJ is a replacement for his family. And they over here looking lovey-dovey into each other's eyes, chinning and motherfucking grinning, blushing from ear to ear. Okay? Like, Meta fell for him, but JJ is falling harder for this boy. And I'm just like, sir, what are we doing? What are we doing, Bookie Butt? Like, okay, I see you. I see y'all, okay? So, yeah. And then, Juan and Ob end up busting it down on the sofa at his place. So yeah, baby. Okay. He said, "I'm not gonna stop you. That like the last time. It ain't gonna be no stopping around here, okay? It's all the way a bust down boosie, okay? It is." So that's gonna be interesting because the next episode, his ex supposed to be coming. Ooh, child. And then I love Kua. Look, Kua sees things. And yeah, again, like I said, Kua likes Juan, and Juan doesn't see it, but yeah. And excuse me, anytime Ob pisses off Juan, Kua gets mad at Ob because of it. So yeah. And Michael sees it. That's his name. But Nab sees it, that clearly his brother likes him. And yeah. But y'all tell me how y'all felt about episode 4 of This Love Doesn't Have Long Beans. And get the discussion popping. If not, then we just gonna call it a night. So, y'all have a wonderful morning, afternoon, evening, nighttime, whatever time you guys are watching this. I'll see you guys on episode 5 next week. Next week Friday. Okay. Alrighty. Good night.